హాయ్ ఫ్రెండ్స్. టుడే హోమ్ రెమెడీ ఒకటి చిట్కా ఫాలో అయ్యాననమాట. 2 తమలపాకులు తీసుకున్నాను, విక్స్ తీసుకున్నాను. 2 తమలపాకులు కూడా విక్స్ మొత్తం అప్లై చేశాననమాట. చేసేసి 2 ఆకులకు కూడా, ఎందుకంటే బాబుకు బాగా జలుబును, దగ్గుందండి. సో, అది రిలీఫ్ అవ్వడానికి ఇలా ట్రై చేశాననమాట. సో, గ్యాస్ ముట్టించేసి 2 ఆకులు కూడా గోరువెచ్చగా ఉండేటట్లు వేడి చేశాను. ఆ వేడి చేసినప్పుడు చూడండి, ఆ విక్స్ అంతా ఎవాపరేట్ అవుతుందనమాట. సో, అట్లా ఆ తేమంతా అబ్జర్వ్ చేసుకొని ఇప్పుడు మనము బాబుకి తల మీద, నెక్స్ట్ చెస్ట్ మీద అప్లై చేస్తే చాలా రిలీఫ్గా ఉంటుందండి. చాలా రిలీఫ్గా నిద్రపోతారు. చిట్కా చాలా బాగా పనిచేస్తుంది. నచ్చితే మీరు లైక్ చేయండి, మీ ఇంట్లో ట్రై చేయండి పిల్లలకి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.